오늘 저는 본문 말씀을 통해서 주님의 역사라는 제목으로 하나님의 말씀을 증거할 수 있습니다. 司会者が紹介してくださった通りに主の働きという題を持って御言葉を伝えていきたいと思います。 요즘은 물건을 구입할 때 인터넷이나 이게 서면으로 이렇게 통신으로 구입하는 경우가 많이 있습니다. 今通信販売で利用なさる方がたくさんいらっしゃいます。 어떤 사람이 물건을 구입하게 되었는데요. ある人が物を買おうと思ったんですけれども、 제일 밑에 란에 이런 문구가 써 있었습니다. 一番下にこのように書いてありました。 손님께서 주문한 상품이 없을 경우에 お客様がご注文なさった商品がない場合は、 다른 상품을 대신 보내드려도 좋습니까? 하고 이렇게 질문이 있습니다. 他のもので代替してもよろしいでしょうかという注意書きが書いてある場合があります。 그리고 밑에 이렇게 사각형이 있고요. そして四角形が書いてありまして、 거기다 체크를 하든지 체크를 하지 않든지 하는 것입니다. そこにチェックするかしないかというように書かれている場合があります。 이 사람은 거기다 체크를 할까 말까 하다가 설마 없으려고 해서 그냥 체크를 해버렸습니다. その人はですね、この商品がないはずはないだろうと思って、軽い気持ちでそこにチェックを入れました。 그리고 어느 날 주문했던 상품이 도착을 했습니다. そして注文したはずの商品がある日届きましたが、 그런데 편지가 들어있는 거예요. そこに手紙が入っていました。 손님께서 주문하신 상품이 없어서 다른 상품을 보내드렸습니다. 하고 이렇게 기록되어 있습니다. お客様がご注文になりました商品がございませんで、別のものをお送りいたしましたと書いてありました。 당했구나 이렇게 생각을 했는데 やられたと思いましたけれども、 그런데 물건을 열어보니까 開けてみますと、 자기가 주문하는 것보다 2배 이상의 가격에 더 좋은 물건이 들어있는 것입니다. 自分が注文したはずのものよりも 2、3 倍もの価格の良いものが入っていました。 상품 가게에 따라서 틀리겠지만 もちろん商品は店によって違いますけれども、 그래도 신뢰가 가는 이제 상점이라면 もし信頼のできるお店であれば、 이러한 문구가 만약에 또 이렇게 써 있다고 한다면 もしそこにそのような言葉が書いてあったとすれば、 거기다 또 체크를 할 것입니다. またそこにチェックを入れると思います。 그분은 그 상점에서 구입할 때는 항상 거기다가 이번엔 색깔 있는 볼펜으로 빨간색으로 체크를 합니다. またその方はですね、そのお店で注文するときにまた赤いペンでですね、色のついているペンでまたそこにチェックを入れました。 이렇듯 신뢰가 가는 그러한 곳에는 나를 맡길 수가 있습니다. そのように信頼できるところにはよく尋ねるようになります。 내가 원하는 것보다 더 좋은 것으로 응답해 주기 때문입니다. なぜならば望んだことよりもっと良いことをしてくれるからです。 우리 하나님께서는 우리에게 좋은 것으로 주시기를 원하시는 분이십니다. 私たちの信じる神様は私たちに願ったものよりもっと良いものをくださいます。 하나님은 우리를 위하여 끊임없이 일하신다고 하십니다. そして私たちのために、愛する子供のために神様は一生懸命働いておられます。 하나님은 우리가 기도하는 것에 응답해 주시는 하나님인 줄로 믿습니다. そして神様は私たちの祈ることに応えてくださいます。 오늘 본문 말씀은 사도 바울이 기도하는 기도의 내용입니다. 今日の本文は使徒パウロの祈りの内容であります。 그 내용 가운데 말하기를 내가 기도한 간구한 모든 것보다도 하나님은 더 넘치게 역사하시는 주님이라고 간증하고 있습니다. そこによりますと、私が望んだこと以上に神様は豊かに私たちを恵んでくださる方であるとあります。 하나님은 끊임없이 일하시면서 神様は私たちのために絶え間なく働いておられ 우리의 ます。 생각보다 넘치도록 역사하셔 좋은 것을 주시는 하나님이십니다. そして私たちが考えている以上に働いてくださって恵みを与えてくださる方です。 그래서 우리가 부족한 것이 있으면 하나님께 구해야 될 줄로 믿습니다. ですから私たちは足りない時には神様に求めればいいと思います。 그래서 야고보서 1장 5절에 보니까 하나님은 지혜와 지식과 명철을 풍성하게 주시는 분이므로 그러므로 그 주님께 구하라고 말씀하고 있습니다. ですからヤコブの手紙1章の5節には、あなた方の中に知恵の欠けた人がいるなら、その人は誰にでも惜しげなく咎めることなくお与えになる神に願いなさい。そうすればきっと与えられますとあります。 그래서 이렇게 생활을 하다 보면요, 그렇게 학문이 높은 사람이 아닌데 굉장히 지혜로우신 분이 계십니다. このようにですね、神様の知恵をいただきますと、学問を高い教育を受けたからではなく、神様の知恵に満たされて非常に知恵を持って生きていらっしゃる方がいらっしゃいます。 성경에도 보면 그런 사람이 있었습니다. 聖書にもそのような方がいらっしゃいます。 베드로라는 사람입니다. ペテロという人です。 베드로는 어부 출신입니다. ペテロは漁師出身です。 그는 별로 학문을 공부하지 못했습니다. 彼はそのように高い教育を受けた方ではありません。 그런데 그가 성령에 충만하여 설교를 하니까 でも彼が聖霊に満たされて説教しますと、 그 말을 듣고 수많은 사람들이 변화되었습니다. それを聞いた多くの人が変えられました。
그리고 또 그 얘기를 들은 많은 사람들이 そしてその話を聞いた多くの人々は 그를 아는 사람들이 その彼を知っている人は 아니 저 사람은 어부 출신 갈릴리 어부 출신이 아니냐. あの人はガリラヤ湖の漁師出身ではないかと 그래서 어떻게 저런 말을 할 수가 있지 하고 얘기합니다. どうしてあんな言葉が出るのかどこからあの知恵が来るのかと言いました 하나님께서 지혜를 주시기 때문입니다. 神様の知恵をいただいたからそのように話すことができたわけです 그래서 저도 지혜를 하나님께 구할 때가 많습니다. 知恵を求める時があります 하나님 나를 지혜롭게 하여 주시옵소서. 神様私をどうぞ知恵を満たしてくださ 하나님 いと 저에게 지식을 주시옵소서. 知識を与えてくださいと 명철하게 하여 주시옵소서. そして明察を与えてくださいと 하나님께서 지혜를 주셔서 인도해 주시는 줄로 믿습니다. 神様が必ず与えてくださると信じます 자, 하나님은 이렇듯 우리가 구하는 것 이상으로 많은 것을 주시는데 神様はこのように私たちが望んでいる以上のことを与えてくださいますけれ 우리가 ども 구하는 것을 어떻게 하나님은 역사하시며 주실까요? じゃあ私たちがどのように私たちが求めたことに対して神様はどのように働いてくださるんでしょうか 주님의 역사에 대해서 몇 가지 여러분께 안내해 드리겠습니다. 主の働きについて今日はいくつか見たいと 첫 思います 번째로 우리 하나님의 제일 큰 역사하심은 구원의 역사이십니다. まず第一番目に神様の一番大きな働きは救いであります 왜냐하면 이 세상에 그 어떠한 것을 다 소유한다 할지라도 なぜならばどのようにこの世の中のものをたくさん持っていたとしても 내 생명을 잃어버리면 아무 소용이 없기 때문입니다. 私の命を失うのであればそれは何にもならない無駄になるからです 우리 사람은 육체의 생명만 있는 것이 아니라 私たちはこの肉体の命だけを持っているのではありません 우리 영혼의 영생도 있습니다. 永遠の命を持っています 영원히 사는 것입니다. 永遠に生きるのであります 그래서 예수 그리스도를 영접하는 사람은 ですからイエス・キリストを受け入れた人は 그 죄를 사함을 받고 영원한 생명에 들어갈 수가 있습니다. 罪を許され永遠の命をいただくことができます 그렇기 때문에 기독교인들은 목숨을 걸고 그것을 전도하려고 합니다. ですからそれを知っているクリスチャンはそれを命をかけて伝えたいと思うわけです 그것이 소중하기 때문에요. それがどれだけ大切かを知っているからで 한 す 영혼이 천하보다도 귀하다고 성경은 얘기합니다. 一人の魂は天よりも大切であると貴重であると言っています 작은 어린아이, 작은 소자의 영혼의 생명이 천하보다도 귀하다고 말씀하고 있습니다. 幼い子のその永遠の命が天下よりも尊いものであると聖書を教えています 그 작은 영혼도 하나님은 사랑하시고 돌보십니다. その幼い命も神様は顧みておられます 그러므로 우리도 그것을 위해서 살아야 할 것입니다. 私たちはそのために生きるのです 성경 전체를 보면 하나님의 역사심을 볼 수 있습니다. 聖書全体を見ると神様のその働きを見ることができます 사람은 그런데 눈앞에 있는 것밖에 보이지 않습니다. でも人というのはですね目の前のものしか見えません 하나님의 뜻을 알지 못합니다. 神様の御心が分かりませ 그래서 ん 금방 죄를 짓고 맙니다. そしてすぐ罪を犯してしまうわけで 사람을 す 심판합니다. そして人を裁きます 다른 사람들을 갖다 정죄합니다. そしてあの人はダメだこの人は悪いと言ってしまいます 그렇지만 하나님은 그 사람들을 용서하고 구원에 인도하기를 원하십니다. でもそのような人であっても神様はその人を救い出したいと願っておられます 당시에 바울 시대에 있었던 큰 문제점 가운데 하나는 이방인과 유대인의 문화의 차이점이었습니다. この手紙が書かれました当時の文化の問題がですねユダヤ人とそして異邦人外国人との文化の違いでありました 하나님은 우리에게 구원을 주시려고 하는데 神様は私たちに救いを与えようと願っておられるんですけれども 그런데 사람들은 눈에 보이는 것에 치중하기가 쉽습니다. でも人というのは目の前に見えるものに集中しやすいんです 저 사람은 왜 저런 옷을 입고 있어? あの人はなんであんな服装だ 저 사람은 왜 머리에 수건을 쓰고 있지 않아? あの人はなんで頭にベールをかぶってないんだ 여러 가지 문화의 차이점에 도전을 합니다. いろいろなその文化の違いを言いました 그중에 제일 큰 문제는 할례와 무할례의 문제였습니다. その中の一番大きな問題が割礼を受けているかそうでないかということでありました 유대인은 태어나면서 8일 만에 할례를 ユ 받습니다. ダヤ人というのは風習によって生まれて8日目に割礼を受けます 그런데 이방인은 상관이 で 없습니다. も異邦人はそうではありません 유대인들은 이방인에게 그렇게 얘기를 합니다. ですからユダヤ人が異邦人に言います 당신들도 할례를 받아야 됩니다. お前たちも割礼を受けなさい 당신들도 하나님의 백성이라면 할례를 받아야 あ 됩니다. なたもクリスチャンだと言うんだったら割礼を受けるべきだ 그런데 이방인은 이렇게 얘기를 で 합니다. も異邦人は言うんですね 우리는 할례를 받을 필요가 없습니다. 私たちは割礼の必要はないんです 우리는 태어나면서 구원받은 것이 아니라 믿음으로 구원받았습니다. 私はですね、生まれてすぐに8日目に割礼を受けるようなものではなく自分の信仰で救われたからですと
하나님은 우리에게 어떤 형식을 원하는 것이 아닙니다. 神様は私たちに何かの形式を望んで私たちを救うのではありません。 구원받을 것을 우리에게 요구하고 계십니다. 私たちが救われることをただそれを願っています。 우리 신앙생활에 제일 큰 관점을 둬야 될 것은 그러한 부분입니다. 私たちが一番目を止めなくてはならないところはそこであります。 사람이 구원받는 것에 제일 큰 관심을 가져야 될 줄로 人 믿습니다. が救われることに私たちの観点を置かなくてはなりません。 사람의 생각은 꼭 할례를 받는 것이지만 人の考えはですね、活を受けたのか受けないかでありますけれども、 하나님은 구원받는 것에 관심을 가지고 있습니다. 神様は救われるかどうかに関心を持っておられます。 교회에 많은 행사가 있고요. 教会に行事が今週は 때로는 多かったんですよね。 조직이 있습니다. ある時にはまた組織があります。 그것을 지키는 것이 좋습니다. それを守ることはいいんです。 그러나 더 중요한 で 것은 ももっと大事なことがあります。 사람의 영혼이 사는 것인 줄로 믿습니다. でももっと大事なことは人の霊が生きることであります。 아주 조직이 잘 이루어진다 할지라도 組織がどんなにうまくいってう 그 ま 조직 くいったと 때문에 しても、 영혼이 죽어버린다면 その組織を生かすためにたった一人の人が死んでしまうのであれ 그 ば、 조직은 하나님 원치 神 아니하십니다. 様はそれを望みません。 세계에서 종교적으로 조직이 제일 잘된 조직은요 카톨릭일 것입니다. 世界で一番よく組織が確立されているのはカトリックではないかと思います。 로마에서 내리는 그러한 명령이 세계 각지에 다 흩어집니다. ローマでされた命令がですね、全世界に述べ伝えられています。 그러나 때로는 그 말 한마디 한마디가 사람을 죽이는 말일 수도 있습니다. でもその一言一言があるときは人を殺す言葉にもなってしまいます。 조직이 문제가 아니라는 組織 겁니다. が大事ではないということが分かります。 구원에 우리는 관심을 가져야 될 줄로 믿습니다. 私たちは人が救われることに関心を置かなくてはなりません。 두 번째 하나님께서 역사하시는 것인데요. 2番目には神様の働きは、 하나님은 넘치는 역사를 하십니다. 神様は私たちの考えをはるかに超えて豊かに働かれます。 자, 넘친다는 것은 무엇입니까? 溢れるというふうに、僕韓国語で言いましたけれども、豊かに溢れるということはどういうことでしょうか？ 넘치는 것은 내가 원하는 것 이상으로 꽉 차고 더 많이 공급되기 때문에 넘치는 겁니다. 溢れるというのは器がありましたらそこに望んだ分の分量があるのでそれ以上のものが入るから溢れるのであります。 하나님께서는 우리에게 넘치는 은혜를 주시는 줄로 神 믿습니다. 様は私たちに溢れる恵みを与えてくださいま 그런데 す。 사람의 생각은요 때로는 넘치는 은혜를 주시려고 하시는데 우리는 다른 것을 생각할 경우도 있습니다. 神様は私たちにその溢れるばかりの恵みを与えたいと思っているにもかかわらず私たちが違うことに集中する場合があります。 우리는 벌써 9년 정도 됐나요? 여기 이사 온 지 9년 정도 됐습니다. 私たちがこの教会へ下井田に引っ越してきまして、9年になりましたね。 이것도 하나님의 은혜입니다. これも神様の恵みであると思います。 처음에 우리가 건물을 구입하려고 私たちが初めに建物を探しようとして、 임원들과 함께 니즈고생 20호선 바이파스에 있는 어떤 빨간색 건물을 보았습니다. バイパスに面していますですね。赤い建物を見に行きました。役員と見に行きました。 천정도 아주 굉장히 높고 天井も高いし、 콘크리트 건물에 コンクリートの建物だし、 옛날엔 거기가 댄싱홀이었다고 합니다. そこは昔はダンスホールとして使っていた建物だと 이 聞きました。 댄싱홀을 이제 하나님을 향해서 춤을 추는 장소로 바뀌면 좋겠다 이렇게 생각을 했죠. このダンスホールが神様のことを喜んで踊りまくるこうね、教会になればいいなと思って、 그리고 성도들 다 이렇게 모여서 함께 하나님 그 건물을 주시옵소서 하고 기도했습니다. 神様この建物をくっださいと言って祈りました。 그런데 그래서 일이 잘 진행이 됐어요. そしてうまくいったんですね。 부동산하고 가리 계약을 했습니다. 不動産と仮契約まで行きました。 이제 우리가 이제 해를 넘겨서 제가 여러 가지 이제 국적 변경하는 문제가 있어가지고 계약을 해야 되는데 이름이 자꾸 왔다 갔다 하면 헷갈리니까 그러니까 이게 좀 정리가 잘 된 다음에 그 다음에 계약을 합시다 하고 미리 가리 계약을 했습니다. ちょうど山梨に来る前にですね、帰化申請を牧師がしまして日本人になるという申請をして、山梨に来たんですけども、それが日本人の名前になるか、韓国人の名前そのままになるかということでですね、ちょっと手続きが伸びまして、次の年にかかることになりました。 그런데 시간이 지나서 부동산에 연락이 왔습니다. そして時間が過ぎまして不動産の方から連絡がありまして、 어떤 데서 돈을 더 많이 준다 해서 거기다 팔았습니다. あなたと仮契約をしましたけれども、あなたよりももっと高く買ってくださるところに売ってしまいましたよと。 그래서 팔았다는 거 어떻게 할 수가 없는 거죠. もう私たちはどうすることもできなかったんです。 솔직히 마음속에 낙담이 심했습니다. 本当に落胆しました。 이상하다. 하나님 기도했는데 왜 그러십니까? おかしいな、神様祈ったら答えてくださるはずなのになんだこれは。 그리고 이제 여건들과 이쪽 땅도 보고 저쪽 땅도 보고 이쪽 건물도 보고 많이 이렇게 돌아다녔습니다. そして役員たちとまたあちこちの土地を探し始めました。
근데 어느 날 하나님께서 이 건물을 지나는데 보여주신 거예요. ある日ですね、神様この建物を見せてくださいました。 제가 이 성전 건축 때문에 일주일을 금식했었습니다. この聖殿建築のために場所を探すために1週間断食の祈りをしていたんですけれど 저는 も、 금식을 제일 못해요. 제일 무서운 게 금식이에요. 私にとって一番苦手で一番嫌なものは断食の祈りなんですけれども、 먹는 걸 너무 좋아해가지고 食べるのが好きなもんですから、 안 먹는 거는 지옥 같아요. 食べないでって祈ってって言われたら本当に生きてる心地がしないんです。 그래도 기도해야 되니까. でも祈らなくてはならないと思いまして、 금식하면서 교회에서 먹고 자고는 아니죠. 그냥 교회에서 머무르면서 기도만 했습니다. 教会で断食の祈りをしました。 안 먹으면 힘이 안 나니까 못 걸어 다녀요. 食べないと力がないので当然ですね。教会に寝ながら祈ったん 계속 です。力 교회에서 がないんで 그냥 자는 겁니다. 力がなかった。 그리고 일어나서 聖殿で祈り 기도합니다. そして寝て起きてはまた祈りました。 그러면서 설계도를 나름대로 이렇게 그렸습니다. そして祈りながら設計図を描きました。 하나님 이런 교회를 주셨으면 참 좋겠습니다. 神様このような教会を与えてくだされば感謝です。 그런데 이 건물을 보고서 왔는데 세상에 그린 건물하고 구조가 똑같은 거예요. そして、ここの建物をですね、大家さんに鍵を開けてもらいまして見たんですけれども、なんと自分が書いた設計図と同じだったんです。 그래서 하나님께서 이 건물을 주셨구나. 神様はこれをくださろうとしていたのに分からなかったん 그런데 だ。 제일 큰 게 뭐겠어요? 제일 큰 문제가 되는 게 一番大きな問 무엇이겠습니까? 題は何かと言いますと、 돈이죠. お 그놈의 金です。 돈. お金がなかったんですよね。 너무 비싼 겁니다. 高かったんで 이제 す。 5천만 원이 나왔거든요 이게. その時に5000万で出たんです。 그래서 깎아가지고 3,900만 원에 해서 샀죠. 負けてくれ負けてくれ、価格してね3900まで負けてもらいました。 결국 모든 것들을 와가지고 또 여러분들이 페인트도 칠하고 벽도 만들고 막 그랬잖아요. 皆さん方がですね、首痛くしながらこの天井もペンキを塗ったり、階段のペンキを塗ったりですね、この講談も皆さんの手で、生徒たちの手で全部作りました。 이런 것을 보면서 생각해 보니까 우리들이 원하는 것은 바깥에 있는 빨간 건물이었는데 これを考えてみただけでもですね、私たちが望んでいたのは20号線の赤い建物だったんですけれども、 하나님께서 원하시는 것은 다른 장소였던 겁니다. 神様が望んでいたのは他のものだったんで 내가 すね。 생각하는 것보다 더 좋은 것으로 주셨습니다. でも蓋を開けてみますと、神様は私たちが願っていたものよりもっといいものをくださいました。 하나님은 사람의 생각을 뛰어넘으시는 분이십니다. 神様は私たちの頭で考えることを超えて働かれる方です。 하나님은 우리에게 제일 좋은 것을 주시기를 원하시는 なぜならば一 분이십니다. 番いいものを与えたいと思っておられるからです。 개인적으로도 그러한 것을 많이 체험합니다. 個人的にもそのようなことをたくさん体験しました。 하나님 이런 것을 허락하여 주시옵소서. 神様これをください。 그런데 때로는 이루어지지 않습니다. でもある時はですね、その通りにならないんです。 하나님 왜요? 神様なぜ 하나님 왜요? なぜ 그리고 시간이 지나 보면 でも時間が過ぎてみましたら、 하나님이 이것 주시려고 그러셨구나. もっといいものをくれるためにあれをダメにしたんだ 하나님 と。 우리를 풍성케 해주시는 주님인 줄로 믿습니다. そのように私たちに豊かに与えてくださる方であり 왜 ます。 그렇습니까? なぜかと言いますと、 하나님의 자녀이기 때문에요. 私たちが神様の子供であるからですね。 여러분들 혹시 자녀가 계십니까? 皆さんの中にお子さんがいらっしゃる方いらっしゃいますか？ 자녀에게 좋은 것 주고 싶은 것이 부모의 마음입니다. 親というのはいつでも子供たちにいいものを与えたいと思うんじゃないでしょうか。 야, 너는 젊었으니까 이거 넌 제일 말라비터진 거나 먹어 이렇게 주지 않습니다. 子供にですね、お前はね一番年下なんだからね、もう腐りかけのものを食べなさいとかこんなこと言わないですよね。 부모님은 자기가 안 먹어도 자녀에게 주려고 합니다. 子供たちにはですね、自分が食べなくても子供たちにあげたいと思うのが親の心でしょう。 우리 하나님은 제일 좋은 것 주십니다. 神様は私たち一番いいものを与えてくださいま 근데 す。 우리가 신앙생활할 때 私たちが信仰生 한 活をするときに 가지 자꾸 오해할 것이 또 있습니다. 誤解することがあるんですが、 때로는 하나님은 환난도 주시고 고난도 주시거든요. 神様は私たちクリスチャン子供であっても苦しみをくださることがあります。 근데 사람은 어떻게 생각하냐면 でも人はですね、そのような時どのように考えるか 하나님이 とい 내게 うと、 좋은 것 주시면 いや神様私にいいものをくれるんでしょ。 할렐루야 하나님 역사하셨다 이렇게 そしたらい 찬양합니다. いものをくれるからやっぱり神様いい神様ハレルヤハレルヤ。 근데 하나님이 때로는 고난도 주실 때도 있습니다. でも神様が苦しみをくださいますと、 고난을 주시면 할렐루야 안 합니다. そしたらハレルヤじゃなくね、曇るやになってしまいますね。 그렇지만 그 환난을 통해서 하나님은 우리에게 뭔가를 예비하고 계신다는 거죠. でもその苦しみを通して神様はもっといいものを与えるためにその苦しみをくださることがあるんです。 다시 말해서 환난 가운데서도 하나님을 발견해야 됩니다. なぜならばその苦しみの中でもっと神様に近づくことができるからであります。 하나님이 역사하시는 겁니다. 神様が働くのを見ることができるからです。 어떤 목사님이 운전을 하다가 교통사고가 났습니다. ある牧師先生がですね、車を運転していまして交通事故に遭いました。
그런데 이 아이가 같이 탔는데 아이가 너무 많이 다친 겁니다. 一緒に乗っていた子供がですね、自分よりももっと大きな怪我をしてしまいました。 목사님은 안 다쳤는데 아이가 다쳐버린 거예요. 自分は運転していて大丈夫だったのに、一緒に乗っていた子供の方が怪我をしてしまったんです。 급하게 병원에 옮겨지고요. 急いで病院に行きま 그리고 した。 급하게 수술을 해야 되는데 마취를 할 수 없는 상황이었습니다. 急いで手術しなければいけないんですけれども、麻酔をすることができないぐらい幼かったんです。 의사 선생님이 아버지가 얘를 좀 잡아주세요 이렇게 얘기합니다. その時手術をする担当医が言いました。お父さん、この子供の手足を掴んでてください。動かないように掴んでくださいと言ったん 이 です。 아버지가 이 아이를 꼭 잡고 있는데 이 아들은 아버지 아빠 아파 하면서 울부짖습니다. でも当然ですね、その幼子はですね、お父さんに手足を押さえられながらですね、お父さん痛いよと言って泣いたわけです。 자녀도 무진장 아플 겁니다. 当然痛いと思います。 근데 그 아이를 잡고 있는 아버지의 마음은 얼마나 아플까요? でもその痛みを訴えている子供の手足を押さえているお父さんの心はどんなに痛かったんでしょうか。 괴로워하는 자식을 보면서 그 아버지는 너무나 고통스러워합니다. 苦しんでいる子供を見て本当に俺のせいだと考えたと思うんです。 그러면서 그 목사님이 아버지 하나님의 마음을 알았다 이렇게 고백을 했습니다. その時にですね、その牧師先生は天の父なる神様が一人子イエス・キリストを送ってくださったことはこのような苦しみだったのかと悟ったとおっしゃいました。 하나님을 믿는 사람도 神様を信じる者も 세상에서 고난을 받을 수가 있습니다. 苦しみを受ける場合があります。 어려움을 만날 수가 있습니다. 大変なことに遭うこともあります。 그러나 하나님을 믿는 사람은 でもクリスチャンは 우리 하나님께 더 아파해 주십니다. もっと私たちよりも傷んでくださる神様がいることを知ってい 그러나 ま 그 す。 고통에서 끝나는 것이 아니라 この苦しみがただ苦しみで終わるんじゃないことを知って 우리 いま 하나님 す。 더 풍성하게 채워주시는 주님인 줄로 믿습니다. 神様がもっと豊かにしてくださるための痛みであることを知っています。 그리고 마지막에는요. そして最後には 저 천국에서 영원한 승리를 주시기 때문에 天国に行って永遠の勝利を与えてくださることを知っています。 우리에게 더욱 넘치는 것을 주실 수 있는 하나님이신 줄로 믿습니다. 私たちにもっと豊かなものを与えてくださる勝利であります。 마지막 세 번째로는 最後に3番目です。 하나님은 영광을 받으시길 원하십니다. 神様はご自分に栄光を返すことを望ん 왜 でおられま 하나님이 す。 역사하십니까? 神様がなぜ働いてくださるかご存知 하나님께서 ですか。 영광을 받으시려고 하는 겁니다. 神様はそれを通して神様が素晴らしいと神様の皆が高く望まれることを 그러므로 望んでおられ 우리는 ます。 하나님의 영광을 위해서 살아야 됩니다. ですから私たちは神様のために生き、神様の栄光のために生きなくてはいけません。 그럴 때 우리의 목적의식이 확실해지고 そのような時私たちが今何のためにこれをしているかという目的がはっきりします。 살아가는데 기쁨이 생깁니다. そして生きていても喜びがあります。 여러분 이제 하나님의 영광을 위해서 늘 사시길 주님의 이름으로 축원드립니다. 皆さんが神の栄光のためにいつも生きていただき 우리 たいと思い 성경을 ます。 한 구절 찾아보겠습니다. 聖書を一箇所読んでみたいと思い 이사야서 ます。 43장입니다. イザヤ書の43章であります。 21절입니다. 21節です。イザヤ書43章21節です。 43장 21절입니다. イザヤ書43、21、43、21です。 구약성경 1019페이지가 되겠습니다. イザヤ書43章21節です。 다 같이 한 목소리로 一緒にお 봉독드립니다. 読みしたいと思います。 시작. はい、 이 私のために 백성은 作っ 내가 たこの 나를 民は 위하여 私の栄 지었나니 養を 나의 述べ伝え 찬송을 よう。 부르게 하려 함이라. 아멘. 할렐루야. アメン。 하나님께서 이 백성을 하나님께서 지으셨는데 찬송을 부르게 하려고 지으셨다고 말씀하고 있습니다. 日本語の聖書ですよね。私たちの使っている聖書は私のために作ったこの民は私の栄誉を述べ伝えようというふうにありますけれども、韓国語の聖書も英語の聖書も神様が私たちを作ったこの目的が神様を褒めたたえるためであるとはっきり書いてあります。 하나님을 찬양하는 것, 神様を褒めたたえること、 하나님께 영광을 드리는 것을 말합니다. 神様に栄光を返することを意味します。 우리가 창조된 목적은 하나님께 영광을 드리는 것입니다. 神様が私たちを作ってくださった目的は神様を褒めるために作ったんです。 우리의 삶을 통해서 하나님의 영광을 받으시길 원하십니다. 私たちの人生を通して神様はご自身の栄光を受け取りたいと願っておられます。 우리가 무엇인가를 합니다. 私たちが何かをしたとしま 직업을 しょう。 가지고 있고요. 職業を持っていたとしま 생활 しょう。 가운데 어떤 활동을 합니다. 何かの活動をしたとしましょ 그냥 그 활동에서 끝나면 무의미합니다. う。それがただ活動で終わったのでは無意味であります。 하나님의 영광을 위해서 살아야 할 것입니다. それが神様の栄光になるように私たちが目的設定をす 일본에는 べきです。 많은 공사를 합니다. 연말이 되면 도로 공사를 많이 합니다. 年度末になりますと日本はですね、採算合わせるために道路工事を無理やりしますよね。 돈을 많이 써가지고 다음 예산을 많이 늘리고 싶어서 그렇습니다. それはですね、予算を合わせておかないと次の年の予算が下りないので道路工事を無理やりします。 공사를 할 때 땅을 파야 되는 일이 있습니다. 道路工事をするときに土を掘るんですね。 근데 만약에 어떤 사람에게 ある人に 당신 여기서 땅을 파시오 한다면 ここの土を掘ってくれないかと言ったとしましょう。 땅을 파면서 실족하기가 쉽습니다. 土を掘りながらですね、なんでやってるかなと失望するかもしれ
땅을 파는데 목적 없이 땅을 파면 너무나 힘듭니다. その土を掘る目的を知らなければ疲れるでしょう。 러시아의 정치범들에게는 ロシアの 러시아의 政治犯罪者の中には 한사님과 犯罪者には 제일 최고의 형벌이 뭐냐면요, 땅을 파는 거래요. ロシアの政治のですね、犯罪者にする一番の刑罰、一番重い刑罰がですね、土を掘らせることだそうです。 그리고 땅을 깊게 파면 土を深く掘りなさいと命令します。 다시 묻으라 그런다고 합니다. その土をまた掘ったところまた埋めなさいと言います。 그리고 다 묻은 땅에 또 다시 파라고 얘기한다 그래요. 全部埋めたらまたそこ掘れと言います。 또 계속 팝니다. また掘ると 그리고 다 파면 또 묻으라 그래요. あそこまた埋めなさいと言うんです。 그럼 사람이 어떻게 되죠? 人がどうなるか分かりますよね。 돌아버리는 겁니다. 狂います狂います。 목적 없이 파니까요. 掘った目的がないし埋めた目的がないから。 그래서 정치범은 머리를 많이 쓰잖아요. 政治犯というのは頭をたくさん使うんじゃ 근데 ないです 의미 か。 없는 일을 계속 시키니까 意味のないことをずっと刑罰としてやらせます 허무해지는 と 겁니다. 虚しくなりまし 자기의 て、 정치 사상이 무너져 버립니다. そして自分が持っていた政治観がなくなります。 자기가 굉장히 미련하게 생각되는 겁니다. そして自分がバカだなって感じるからです。 그래서 미쳐버린다 그래요. そして狂ってしまうそうです。 그런데 똑같은 땅을 파더라도 만약에 もし同じように土を掘ったとしても、 여기 교회 앞에 땅을 막 어떤 사람이 파고 있어요. ある人が教会の前の土地を掘っていたとしましょう。 웃음이 넘치고 있습니다. そしてその人がね、微笑みを浮かべていたとしましょ 왜냐하면 う。 그 사람은 사명감을 가지고 땅을 파기 때문에 その人はですね、自分が何のために今土を掘っているかを知っている人に違いないですね。この土を掘って、 가스관에 가스가 새는지 안 새는지를 검사를 해야 돼요. この下にあるガス管がもうガス漏れしているかどうか検査をしなくちゃと。 고우 씨의 생명이 내 손에 달려 있어요. この甲府市の命が私にかかっているという使命を持って、 목적을 갖고 땅을 판다면 そのように目的を持って土を掘るのであれば、 이쪽을 또 땅을 파고 또 묻고 こっちはまた土を掘って埋めて、 저쪽을 또 파고 또 묻는다 할지라도 もしそこにまた土を掘ってまた埋めた 똑같은 としても、 행동을 하더라도 그 사람의 삶에는 의미가 있습니다. 同じことをしたにもかかわらず、その人の生き方には人生には意味があるはずです。 기쁨이 있습니다. そして喜びがあるはずです。 즐거움이 있습니다. 楽しみがあるはずです。 신나게 파는 겁니다. 楽しくてしょうがないで 우리 すね。 삶 가운데 목적이 있다면 私たちの人生で目的があるのであれ 즐거운 ば 겁니다. 楽しいです。 그 목적이 하나님께 영광을 돌리는 것이라고 말씀하고 있습니다. それは神様に栄光を返しする人生を生きているから 근데 で 그 す。 목적을 만약에 で 잃어버린다면 もどんなことをしてもその目的が外れてしまえば 무의미해지는 겁니다. 虚しくなります。 때로는 자살해 버리고 싶은 거예요. なぜ生きているかわからなくなって自殺 때로는 するか 내가 もしれませ 왜 ん。 사는지 모릅니다. なぜ生きているかもわからないかもしれ 우울증에 ません。 빠지기도 하고요. うつ病になるかもしれません。 살기가 싫어지는 거예요. 生きるのが嫌になるかもし 사람하고 れません。 만나기가 싫어요. 人と会うのも嫌になるかもしれ 목적이 ません。 없으니까요. 目的がないから。 그러나 하나님의 영광이라는 목적이 で 있다면 も神様の栄光のために全てをするのであれば、 옆에 있는 아내가 사랑스러워지는 겁니다. 皆さんがですね、この人さえいなければと思った人が急にね、愛おしくなると思います 여러분들이 よ。 만난 사람이 사랑스러워지는 겁니다. どんな人に会っても愛おしい、神様がこの人を愛してるんだと思えるはずです。 목적이 있기 때문에요. 目的があるから。 하나님은 우리를 통해서 영광을 받으시기 원합니다. 神様は私たちを通してご自身の栄光を受け取りたいと願っておられ 결론의 ます。 말씀입니다. 結論を申し上げます。 하나님은 우리에게 좋은 것 주십니다. 神様は私たちにあふれる恵みを与えてくださいます。 그렇기 때문에 때론 고난이나 환난을 만난다 할지라도 ですからその恵みによって私たちは苦しみが来たとしても 늘 이겨나가시길 바랍니다. 勝利することができます。 어제 결혼식이 있었습니다. 昨日結婚式に参加なさった方がいら 많은 っしゃると思い 분들이 ますけれども、 아름답게 꾸며주시고 本当に教会の方たちの手作りの結婚式でありました。 우리 교회 안에서 만나서 이렇게 또 결혼하니까 너무 ま 아름답습니다. た教会の中で出会われてですね、信仰のもとで神様のもとで結婚されたので本当に美しかったですね。 강대강 형제의 얘기를 과거의 얘기를 좀 들어봤습니다. 新郎のですね、昔の話を少し伺いました。 어떤 사고로 인해서 부모와 떨어지게 되었습니다. ある事件によってですね、ご両親と離れて生きることになりました。 어느 시간에는 고아원에서도 생활했던 적이 ですか 있었습니다. ら孤児院で育った時期もあったそうです。 그러나 나중에 또 부모님을 만났다고 합니다. でも後でご両親に出会いまして、 그렇게 어려운 삶을 지나온 과거 때문에 大変なその過去のゆえに 때로는 마음의 상처도 있고 心に傷もあったかもし 마음이 れません。 닫혀질 때도 있고 心を閉じていたかもし 사람 れません。 간에 불신도 생길 수도 있고 그렇지만 そして人との間にも不信感があったかもしれません。 그런 가운데 교회를 나오게 そのよう 되었습니다. な中で伝道されて教会にいらっしゃいました。 어저께 여러분들이 인사하는 말을 듣고 굉장히 감동을 받았어요. 皆さんそのですね、背景を知らなかったとしても昨日のご新郎のご挨拶は本当に心を打つものでありました。 저는
이 시간에 여러분들께 감사드리고 皆さん 또 に感謝します。 저를 낳아주신 부모님께 감사합니다. そ 이렇게 して 얘기했어요. このように美しい神父と出会うことができるように私に命を与えてくださった、産んでくださった両親に感謝しますと言ったんです。 하나님을 만난 사람은요 神様を本当に出会った人、 상처가 치유받습니다. その傷が癒されます。 그리고 새로운 인생을 출발할 수가 そして 있습니다. 新しい人生が始まるんです。 변화가 됩니다. 変わります。 목적이 생겼기 そして 때문에 目的ができます。 하나님은 역사하십니다. 神様はこのように生きて働かれる方 하나님은 です。 오늘 우리 가운데도 역사하십니다. 神様は今日皆さんの心にも働きかけておられま 여러분들 す。 가운데 이 하나님의 역사가 계속 있기를 예수님의 이름으로 축원드립니다. 皆さんの人生に神様がいつも働いてくださることを見ることができますように主の皆によって祝福します。 기도하겠습니다.